Khokjakmani manwi khwnwini logi khoroksa Jontu Miya mungwi sikongno romkha Salti thanani police. Shibnogoro manwi khokjakmani patimungo Jontu Miya mungwi khoroksa sikokno Araliya amchaini simi romkha police. Yagulo tei khoroksa sikoknobo romwi mankha Agartala Salti thanani police. Sikokrokni yago mankha yakni ganthi tei totorani mala. Sodor SDPO Deboprasad Rai kokthum thumnairokno sakha, jora kisa swkang kwbangma thaio sikokrok manwi khwnwi khokmani patimung patiwi tongo. Aboni bisingo kwbangma sikokrokno romkha tei manwi khwnwi khokjakmani manwibo mankha police rok. Laithangjak 15 November tei 21st November salmario Siuli Dotto tei Sagorika Chakrabortyni nogo sikokrok manwi khokmani. Aphuru khorokchini sikokrokno romwi mankha police. Yagulo sikokrokno rimano tubui swngma yagulo sai mankha. Tei khoroksa sikokni mung je rangchak richak khokjakmani bebak information bini thani tongo hwnwi. Bini mung wngkha Jontu Miya, kami Araliya. Kwraksalo Jontu Miyano romwi bini thani kaidok rangchakni manwi khwnwi mankha police. Laithangjak salo Ramkrishna Vidya Mondiro khorok 22 sikokrok manwi khokmani borokno romwi mankha police. Bwskang salobo abo haikheno naichermung tongnai hwnwi sakha Sodor SDPO Deboprasad Rai. গত কিছুদিন যাবৎ ধারাবাহিকভাবে দেখছেন আপনারা যে বিভিন্ন জায়গা থেকে চুরি হওয়ার ঘটনাগুলি অনেকটাই আমরা সাকসেসফুলি অনেক জিনিস উদ্ধার করতে পেরেছি। গত মাসের 15 তারিখ এবং 21 তারিখে যেই চুরিগুলি হয়েছিল, বিশেষ করে শিউলি দত্ত এবং সাগরিকা চক্রবর্তীর বাড়ি, যেটা শিবনগর, সেখানে আমরা সাতজনকে ধরতে পেরেছিলাম। সেখানে কিছু চুরির জিনিস আমরা উদ্ধার করেছিলাম। পরবর্তী সময়ে ওই কেসে আসামিদেরকে রিমান্ডে এনে জিজ্ঞাসাবাদ করার পর আমরা আরও একটি নাম জানতে পারি যে এই ঘটনাগুলির সমস্ত জিনিসপত্র কেনা বেচা এবং চুরির বিভিন্ন ইনফরমেশন দেওয়ার ক্ষেত্রে বিরাট ভূমিকা পালন করতো। তার নাম হচ্ছে ঝন্টু মিয়া, তার বাড়ি আড়ালিয়া এলাকায়। তো গতকালকে রাতে ঝন্টু মিয়াকে অ্যারেস্ট করা হয়েছে। ঝন্টু মিয়াকে অ্যারেস্ট করার পর বিভিন্ন ছয়টি চুরির বিভিন্ন সোনার জিনিস আপনারা দেখলেন, সেগুলি উদ্ধার করা সম্ভব হয়েছে। এবং গত রামকৃষ্ণ বিদ্যামন্দিরের যে চুরি হয়েছে, সেটা সেই ক্ষেত্রে আপনারা দেখেছেন যে সেখানেও 22 জন চোরকে ধরা হয়েছে। সেটা পরবর্তী সময়ে আরও অনেকগুলি চোরকে আমরা ধরতে পেরেছি গত কিছুদিনে। তো আমাদের একটা বিশ্বাস যে গত 15 দিনে যতগুলি চোর ধরা পড়েছে শহরে, সেই ক্ষেত্রে আমরা চুরির ক্ষেত্রে একটা বড় সাফল্য বলতে পারি। পাশাপাশি এই সাফল্য নিশ্চিতভাবেই সেটা পূর্ব থানার সাফল্য বলা চলে এবং সেখানে রানা চ্যাটার্জির একটা ভালো ভূমিকা ছিল। তো আমাদের এই টিমটা এইভাবে কাজ করে যাবে এবং আগামী দিনে আরও যে চুরির জিনিসগুলি যেগুলি বাকি আছে সেগুলি আমরা উদ্ধার করতে সক্ষম হব। আজকের জিনিসটি কতটুকু এবং মার্কেট ভ্যালু? আজকে যতটুকু জিনিস আছে সেগুলির market value not less than 5 lakhs. এগুলো কোন জায়গা থেকে চুরি হয়েছে? এই জিনিসগুলি সব সাগরিকা চক্রবর্তীর বাড়িতে যে চুরি হয়েছে, তার মধ্যে কিছু জিনিস বাকি ছিল উদ্ধার হওয়ার, তার মধ্যে এটা একটা। শিউলি দত্তর বাড়ি, সেটা তার মধ্যে কিছু, মানে মোট কথায় আগের চুরিগুলির কিছু কিছু জিনিস যেগুলো আমরা উদ্ধার করতে মানে সক্ষম ছিলাম না, সেগুলিকে আমরা করতে পেরেছি। ওবার ঝন্টু। হ্যাঁ, ওই ঝন্টুর কাছ থেকে। স্যার, কবে উদ্ধার করেছে আজকে? এইগুলি গতকালকে রাত্রে ওকে অ্যারেস্ট করে সারা রাত্রে জিজ্ঞাসাবাদের পর সকালবেলা অ্যারেস্ট, এগুলো উদ্ধার করা হয়। কোন জায়গা থেকে অ্যারেস্ট? কোথা থেকে অ্যারেস্ট আড়ালিয়া করা হয়েছে? থেকে। ওর বাড়ি থেকে এগুলো মজুত করা হয়। হ্যাঁ।